卿的如此痛恨。 令贤兄，这不是你的诗句吗？十郎诗句传遍长安，今日破人心阙，更觉意蕴深长。 不知何人吟唱？ 是前面生一坊的歌女在吟唱。 生一坊？那里有位生意上进，名草金华的佳人，名唤霍小玉。 令贤兄，你也认识那霍小玉？ 啊，非也，非也。姓大名了？ 我的名字嘛，你早晚知道的。 这真是莫名其妙，莫名其妙。 开莲峰洞中，你是故人来。开莲峰洞中，你是故人来。小姐，你说这写诗的李十郎是个有福老头，还是个多情的少年？晚生此话怎讲？他是个有福老头，未免煞风景。这诗句字字珠玑，不像老翁口气。他是个多情的少年。怎样？唉，晚生怎样？那倒是与小姐天上一对，地上一双。啐，死丫头，又胡闹。哎呀！不知这位可是霍小玉，霍小姐？你是？在下陇西李义，表字君玉，排行十郎。开莲峰洞中，你是故人来。喏喏喏，小生名帖在此，请霍小姐过目。 哎呀，李十郎，我家小姐天天念你的诗，想不到今日终于见到你了。晚上，我们该回去了。小姐，你每日里敬他慕他，想他念他，怎么只见一面就要回去，连话也不讲？晚上，这里不是讲话的地方。啊，那请公子和我们一同回家吧。哎，夜色缺芳，岂不是有碍他读书人的名声啊？ 这倒无妨，这倒无妨。 晚上，不必多言，走吧。 小姐， 小姐。 小姐。 微风轻，讲嘛。 你先讲。 哎呀，弟弟，你先讲，你先讲，你先讲嘛。 好，好，好，我先讲，我先讲。适才去往礼部堂，弟为儿将聪慧三书放进堂，细问荆轲特亏人，是一个未娶家室的少年郎。我已命礼部下谕令，从今时皆须先拜我太尉堂，既可以八方才子聚一面，又可以当面议婚招洞房。这真是啊，近水楼台先得月，春龙秋选他状元郎。 什么状元汤圆，女儿不嫁。 啊？连状元都不嫁？哎，那你要招什么样的人呐？ 我要他骨瘦神清天若云，我要他男儿气概真性情，我要他文章风采是人品，世事无忌必坦然。最要紧，最要紧，我要他能让你一见就动心。 哎呀，这样的人到哪里去找啊？ 我找到了。 在哪里呀？ 喏，喏，喏。坐享上等美人相，千里远行与他，四目相对一刹那，似曾相识好惊诧，只为我意中情侣赵妙华。为生为死就像他。多少回我挑挑拣拣不肯嫁，为的是寻寻觅觅不见他。我情牵一日念着他，朝思暮想唤着他。如今我一见钟情找到他，再不能像风儿影儿放走他。弟弟呀，我心愿情愿已许他。我要你10万火急火急10万，总为呀他呀，啊，弟弟呀，啊，总为他。 哎呀呀呀，只听你说他，他，他，我问你，他是谁？谁是他？ 啊，弟弟，他姓李名烨，字君玉，是大名鼎鼎陇西才子李十郎。 李十郎？ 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 哎呀，李十郎！ 想不到无心二心一条心，意中郎，献的是这真是那美满良缘巧中合，喜事成双天作成，天作成。 爹爹。 哎呀，儿啊，方才我讲的那个状元郎，就是你说的那个他哟。 怎么，实梗中状元了？ 我们讲的是同一个人呐。 龙喜才子求见。 爹爹，那个人来了。 哦，快快有请。 受错礼品叩豪门，暗走官街探百姓。学生李义府。 啊，果然是李义呀。 冒然拜见太尉，望请原谅。 哦，快请坐，请坐。 太尉家中哪有学生的座位？ 哎，家中不拘常礼。哎，坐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 。 学生谢坐。哎呦！ 哎，何必行此大礼？ 应该的，应该的，学生理该大礼参拜。 哦，快请起，请起。老夫久闻才子大名，今日来访。 今日来访，乃奉家父之命。 哦，令尊大人是？ 家父表弟的舅兄，曾经在太尉麾下用人参军。 哦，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 哦。哎，这样讲来，我们两家原来是…… 哎，是啊，是啊。故而家父命我登门，一来拜见太尉，二来嘛，想问问荆轲趣事。 恭喜你得中头名状元。 什么？我中了头名状元？哎呀，这不会弄错吧？ 哎，错不了，错不了。 哎呀，苍天保佑，苍天保佑啊！苍天保佑！ 错了，错了， 苍天保佑！ 他不是李十郎。 苍天保佑！ 你究竟是谁？ 我嘛，我是新科状元卫下卿啊。 既是卫下卿，为何冒充李义？ 我没有冒充李义呀。 你一进来就自称学生李义，还敢强辩。 哎呀，冤枉啊！我说的是学生李义不周，是太尉听错了。 是我听错了？ 哎，是太尉听错了。 就算是我听错了。 太尉，那新科状元可没有错吧？ 新科状元是李义 啊？ 你嘛，叫什么下卿的，榜上无名。 哎，师兄高中上京的，我嘛，只好回陇西去了。 慢，你和李义是同窗？ 10年同窗，情似手足。 既如此，老夫有一事相托。 哦，为太尉效劳，学生愿赴汤蹈火。 好，这位老夫爱惜英才，欲招纳李义为婿，你和李义是同窗，个现成的大媒做做，怎么样？ 这个，昨夜听翠云明讲，那李衍已经和深夜坊的霍小玉一见钟情了，不知是何光景。哎，这个现成的大媒，一来让我绝处逢生，二来也算给李衍锦上添花嘛。哼，我何乐而不为呀？禀太尉，这个现成的大媒，我会下卿当仁不让。只是学生如今榜上无名。 事成之后，自当重赏。 谢太尉。十郎，你真的不嫌弃我是缺发歌女吗？ 小玉，你怎么又说此话哩？ 朝闻你风尘歌女身世情，朝见你面赤无脑不传言。却度高山流水行，冰清玉洁志不移。有多少皇孙公子求佳丽，从来不在卿眼里。我与你一见钟情，非偶然，这心有灵犀，情有共钟。是你的。因此你才猜疑猜的情意，我也是实猜还猜无儿戏。天地间，真情可贵，知音心。愿意。我与你愿作钗头双飞燕，钗钗沉沉情永恒，做一对相依相伴同鸣鸟。不离不弃共此生，共此生。 这是真的吗？我与霍相永结为夫妻，钗钗沉沉，不离不弃。 我与李英结为夫妻，钗钗沉沉，不离不弃。恭喜小姐，恭喜公子。 浣纱，今后对我的称呼，你可得改一改了。 对对对，恭喜姑爷，恭喜小姐。浣纱，快去准备酒宴。是。 我也要来讨上一杯齐眉酒。崔兄，恭喜十郎与小玉喜结良缘，我嘛，就做一个现成的大媒人。 谢崔兄。 我还有一喜要报与二位。 什么？ 龙喜李英得中第一名进士，御笔钦点状元及第。 是了， 娘子。崔兄，那你与夏卿呢？ 哦，为夏卿中了最后一名，我嘛，今科不中，留待下科再中了。 师兄， 师兄，哎呀，师兄，礼部有令，得中进士者，务必去罗太尉府拜见，快快随我去吧。哦，愚兄我去不得呀。哎哎，事关重大，怎可不去？再说，我还有要紧事要告诉你。今天乃是我的大喜之日。大喜之日？ 是啊，夏卿，十郎与小玉已经结成良缘，你还不快来拜见新嫂嫂？ 那么，我该怎样向太尉回话呢？师兄有此举不美，算到闲谈难自退。为攀云梯上高阶，恶浪前向十郎退。 魏公子。 哎呀，太尉。 我托你办的事。 太尉，学生受命提亲，想不到那李业却一口拒绝，却要和那曲坊宫女霍小玉成亲。 什么？ 为这婚事倒也罢了，他还口出狂言，侵辱小姐。 李业真的这样说？ 是啊。李业得中心高，替我提亲把头摇，说什么将门之女多娇蛮，换新婆换新嫂。倘若他只说娘命你不成，兵部参军，即日前往边关。 怎敢当，惊魂魄一道飘零。别地金府辕门里马。翠英，分明是求婚招来小强祸。出山我志在姻缘有情人，害得我文章得亏状元郎。兵营不曾做参军，害得我金榜题名在山庄，求签大漠千里行，害得我啊，残疾连连唱阳关，还不曾回家别妻去子。想不到10年寒窗为功名，才得功名去。寒心，这真是书斋不知官场险，书生毕竟太天真，太天真。看前面斜阳桥，就是小我。你了。 想仔细， 想想仔细，说不定会有转机。 转机？ 李毅呀，李毅，我实话告诉你，依了老夫的性子，像你这样不识时务的书生，我是连一句话也不愿意和你讲的。只是老夫一来爱才惜才，二来小女晏云对你钟情似痴，我才亲自前来拦马相劝，对你尽最后一言。今日你看在老夫不顾老脸，当面恳求，你也不能无动于衷，一走了之吧。 难得鲁府千金情深意重，只是侄郎心有所托，万难再改初衷，恳请太尉与小姐见谅。 在你眼里，一个才貌双全的千金，竟不如一个缺发孤女。 请恕侄郎看重情义，轻人门第。 你不怕今日一别，永难相见？ 生则同庆，死则同穴。 好，我倒要看看你们这段姻缘究竟能撑多久。来呀，击鼓催征！娘子，关外追讨不团聚。偌大的心病他难应承。 千里浪吞吞吐吐难出声，肚肚酸酸背转身。他欲言未语轻叹息，我再是在了还望蔡兄在京之日，多多关照小女。 十郎放心，我一定照看弟妹，等十郎回来。 蔡兄，请受我们夫妻一拜。 十郎。你们还有什么话，快说吧。了他3年家书，到如今他还不信书。他怎知小女不仓促，生计遭难处。纵有乘船行，早晚徒行啊死。起来，愿为背上心胸中定有人操纵。莫不是色狼才高招人忌，莫不是多才流俗世难容，莫不是饥饿时愁被寒酸，莫不是兵书人言生宠。我信色狼胜似神，胜似禽兽俱从容，总算是离家燕去归不得，落花流水难再逢。听见我人语不明是张罗，谁是梦魇冤。一日之人登郎君。小姐。 晚上将色狼和衣拿来。 小姐，你身子不好，还是不要缝了。 不，只有缝着他的寒衣，我才能觉得心安。 晚上，弟妹。 蔡相公， 蔡兄， 蔡相公，你这是？ 这是我上山采的草药。有当归、黄芪、枸杞子，是给弟妹解药用的。 蔡兄，又让你费心了。 哦，弟妹，你不用客气。这3年来，要不是弟妹常常接济于我，只怕我也撑不到现在。 晚上，将这寒衣给蔡相公披上。 哦，不不不，这是你给色狼做的，我怎么可以呀？ 我家小姐一片好意，蔡相公，你就披上吧。再说，我家小姐为姑爷做的棉衣，还有好几件呢。 如此用命，贵领了。 哎呀，蔡兄，蔡相公，蔡兄，你怎么了？ 哎呀，蔡相公，哎呀，蔡相公，你脸色发白，莫非病了？ 晚上，快去请郎中。 晚上，不要去请郎中。哦，我不是病，我是…… 蔡兄。 弟妹，弟妹。道是梅花香自苦寒来嘛。 晚上就候蜜娜前来，小姐，信盒已经空了。 哦，弟妹，你不用费心，我自有办法。 春兄。春兄若不见外，请将这紫钗拿去卖了。 不，不，不。 小姐，这紫钗是你和姑爷的定情之物呀。 哎呀，弟妹，是啊，这是你与十郎的定情之物，万万变卖不得，变卖不得呀。 春兄，人间至贵，乃是真情。你和十郎情同手足，如今有难，理当相助。倘若十郎在此，他也一定会这样做的。 不，不，不，弟妹。 春兄。 弟妹。 春兄。 弟妹。 春兄。去呀？ 回相公，我是替小姐去典卖紫钗。 典卖紫钗？ 这紫钗是我家小姐和姑爷的定情之物。小姐将它看得比自己的命还重，可惜为了崔相公开药铺，不得不典卖。 既如此，那就卖给我好了。 你？ 啊，我与你家姑爷乃是同窗，有难理当相帮嘛。再说，你去典卖，我是怕你要被人家欺骗哦。这……哦，等你家姑爷回来再来赎回嘛。 哎呀，这样真是太好了。 啊，将这银票拿去交给小玉吧。 多谢魏相公。 是该谢谢我，紫钗落我手，升官不用愁，有你做见证，不怕豺狼不回头。画风还有哪一点哪一搭配不上他？你是谁？ 是郎，是我。 你好生面熟，你究竟是谁？ 是郎，你是否记得3年之前上晚元宵灯会？有一位白衣书生。 那个无礼的书生，可是你怎么又是一身女子打扮？ 我本来就是女儿身。 这越发叫人疑惑了。 我就是陆太尉之女，名唤燕云，李川君。 不，不会的，小女绝不会做出这种事，是你们骗我。 是了，我也不愿相信这一切都是真的。可是他不进前门，不念旧情，弃了心腹，嫁了新人，却是事实。 不，不， 梓材在此，你自己看。看个分明，看个分明吧。 小姐，小姐，这是真的吗？这难道都是真的吗？ 声声悲号拂晓云，寸寸肠断粉脂肠。粉脂肠，你们山是海，算不算？粉脂肠，你不情不义，愧不愧？粉脂肠，不是人非为哪般？粉脂肠，距离山谁安排？小玉啊，我为你千里找遍到关外，沧桑有变，心不变，总算是月无娇，春无影，秋无雨，花无言。3年未见你也是为，我也是苦中含笑只等待。总以为你是玉骨冰心一枝梅，听说为顶风冒雪迎春归。总以为火烧不怕真金子，刀砍不断长流水。谁料想我踏破飞途雁归来，你却一心一意把去朝会。到如今才离断是心已断。猜猜心房成空。 三郎，你不要太悲伤了啊，三郎。 纵情直到真生死，生死共苦也无奈。但是人所以难料将来情，我情愿喷彩一死，寻亲便是也两开。 三郎，你不能死！就算小玉人死，还有雁云我。还有雁云我。人虽身为太尉之女，可自幼生母早亡，缺爱少宠。爹爹虽待我百依百顺，可女儿家的心事，他又能理解几分？几年来，有多少官家子弟求亲上门，可燕云却从无一个实言上心。唯有与你萍踪邂逅，我才有生以来第一次动了真心。只因为知道你心中依然有他，我才把火一样的真情苦苦压下，苦苦压下。一丝希望，苦做3年等待，我是等着你，也等着他。如今是他负情负义离你而去，我才劝得爹爹调你回京，我是一马轻骑进300里，亲自赶来迎接你。我是老马李传君，这一切难道你真的还未明白，还未看清吗？ 小姐深情厚谊，我没齿不忘。 是啦。 只是我现在最想的是小玉，最不放心的还是小玉。 你，你，小姐，小玉究竟嫁与何人？她是不是还留在长安？你告诉我，你告诉我啊！你不知道？ 这字才是卫下卿交给我的，那小玉已经别嫁的消息也是他告诉我的。 那卫下卿曾经向我提亲，要我放弃小玉，做你家的东床，他的话不可信。 可是 此人官迷心窍，为了升官，只怕什么事都做得出。不要说传来之言不可信，就算小玉真的为我，我李毅也绝不为他。 三郎！ 小姐。 公卿十郎先为上岸，那传来之言究竟可信与否，待燕云回京查明真相，再做安排。夏卿，此事多亏你一手操办，明日大宴宾客的请帖可曾发出？ 已经按照小姐的吩咐悉数发出。 那就请出新春，立刻拜堂。 太尉，我还有一事相求。 何事？ 允许我今日在这堂上借用一下您老人家的堂威。 哎，这是拜堂，又不是升堂，哎，何用堂威？ 太尉，虽然这霍小玉误了礼仪，那实郎可是个情种啊。不用堂威，只怕他转不过这个弯子。 唉，事已至此，一切你看着办吧。 谢太尉。 慢，若有差错，唯你是问。 是是。来呀，鼓乐齐奏，扶新郎出堂。李实郎，看在了同窗同乡同苦日，我苦口婆心，再把良言尽。如太尉诚意谢你，做成啊龙，你落魄状元，有节正好把身进。何况小玉已改嫁，你顺理成章娶新啊人。切莫要顶着啥就不知从，放任我貌不绝情。小玉改嫁，只怕是你的信口雌黄。此事千真万确，绝无欺诈。既然无诈，因何不许我娶沈月芳？这既然无诈，为什么将新郎当成囚犯？哎呀，实郎，这一切可都是为你好啊！为我好？哼！说什么落魄状元真金身，说什么顺理成章做新郎，你可知从来秀才写文章，是九分做人，一分作文，古今一样。我与你君子识字不识相，信你无价之分量。一副傲骨铁铮铮，绝不会灰心一气丧天良。你没有就用句新鲜，早摆下薄命坐立恶官场，是非开遍新风浪，小人得志便猖狂。在堂上，假慈悲实则冷恩藏，不知理为势利，卖狗鸳鸯，莫看你今朝我捧得震天响。我问你，究竟还有几分仁义与天良？得了。李参军，哦，李状元，此事闹到今天这个地步，看来也怪老夫想得不周。不过，老夫毕竟也是名重朝野的堂堂太尉，老夫求你帮忙，你也总要让老夫下得了台吧。 太尉，像古今往来的真情真爱，本无贵贱之分，更无好毒之理。再讲天涯何处无芳草，小姐又何愁找不到知音啊？ 哎呀，可他非你李膺不嫁，哎，我有什么办法？ 我看莺莺小姐不像是个不通情理之人。 对我，她就是个不通情理之人。 禀太尉，有一女子自称状元夫人，报门求见。 小女，快请李参军后面歇歇。 小女，小女。 你说什么？ 有一女子自称状元夫人，报门求见。 莫非是霍小玉来了？ 霍小玉，给我轰了出去！ 她收着鲁夫请帖，已经进来了。 太尉放心，一个缺方宫女，我自有办法对付。 滚啊！ 是。是。急匆匆称病体，说赴参唐。霍小玉只伶伶气昂昂，不卑不亢，不慌不忙，不屈不挠，理直气壮，大摇大摆闯进喜堂。大胆霍小玉，私闯太尉府，该当何罪？ 我乃有人请来的。 请来的？ 这是贵府的请帖。 李侍郎归上岸，招赘鲁府，因莺莺得知在闺中张罗，今夜晚太尉府洞房花烛，问小玉敢不敢前来恭贺。 哎呀，这好像是莺莺的笔迹。 都，鲁府喜事，你竟敢前来骚扰。来人，将这大胆宫女赶了出去。 慢，小玉到此乃是情妇，不见我夫，誓不离去。 你胡说，谁是你的丈夫？ 陇西李侍郎。 何人做媒，何物为证？ 彩绣为媒，紫彩为证。 既有紫彩为证，那就拿来验证啊。 迫于贫困，已经典卖了。这件事，只怕你卫大人比我更清楚。 哼，霍小玉，你既已典卖了信物，就等于谢了缘分。实话告诉你，李膺已经抛弃了你，招赘鲁府。 不，侍郎是个正人君子，他绝不会做此违心之事。 霍小玉，你凭什么这样相信李膺？ 凭侍郎与我心心相印，血书为盟。 哈哈哈哈哈哈！风月场中逢场作戏。 君子之诺，孰人曾记？ 你，霍小玉，我看你你品貌端正，想必出身不俗。老夫送你一笔钱财，让你离开曲坊，安稳度日，如何？ 海外学士金吾人，不与我往。采薇，让他见了小姐试探不是？你，小玉，你认识我吗？ 你是先前来我家的白衣少年了。 正是。小玉，今那日拜访，你的心意我是明白的。可我爹爹的心意是定要选那十郎为婿，所以今日这喜堂。 今天这喜堂，当然不是你该来的地方。霍小玉，你既深爱十郎，那就该为他的前程着想嘛。爽爽快快把他让给燕云小姐吧。啊！哼，来，将霍小玉拖了下去。 你们谁敢动手，我就死在这喜堂。 这， 哎呀，你怎么还是死不死的？ 不见十郎，死也不离开。 你若死了，如何去见你的十郎呢？ 小姐，你 浑金碧玉真无价，霜叶红于二月花。燕云不是无情女，还你小玉就是家。 多谢小姐。 哎呀，儿啊，这究竟是怎么一回事啊？ 爹爹。儿啊，那这紫钗？ 爹爹，这紫钗是她骗来兴风作浪。 原来都是你在捣鬼。 哎呀，太尉，你怎么能全怪我啊？要不是你仗势欺人，十郎怎会去戍边？哼，就算我捣鬼，那也是你做的榜样啊！ 滚！ 哼！爹爹，爹爹呀！好，好，好，都听你的。 有请李十郎。生死同庆。